రాష్ట్రమంతట రక్షాబంధన్ వేడుకలు సోదరులకు రాఖీలు కట్టిన మహిళలు ప్రతి ఇంటిపైన త్రివర్ణ పతకాల సందడి గాంధీలో ఆకట్టుకున్న తిరంగా ర్యాలీ ఫేస్ పాస్ పోస్ట్ తో సిటీలో మకాం డ్రగ్స్ దందా చేస్తున్న నైజీరియన్ అరెస్ట్ एसीबी की पट्टुबड़ुतुन्न अवनीति अधिकारुलु 300 केसुलकु क्लीयरेंस इव्वनि सर्कार राखी पंडक्की ऊरेलिन सिटी जनं आरटीसी बस्सु लेक महिलल अवस्थलु हमारा हैदराबाद डिटेल्स चूदां बासुरा ट्रिपल आईटी सीलिंग कूली विद्यार्थी की गायमैन घटनपै गवर्नर स्पंदिंचारु विद्यार्थी धीमत कु गायं कावडंतो तीव्र मनोवेदन की गुरय्यानि चेप्पारु तमिलिसै धीमत त्वरगा कोलुकोवालनि आकांक्षिंचारु मरोवैपु क्यांपस्लो नेलकोन्न समस्यलपै आवेदन व्यक्तं चेशारु क्यांपस्ललो कनीस स्थायिलो भोजनं वसति कल्पिंचालनि सूचिंचारु चदुवुलपै एकाग्रत साधिंचालंटे यूनिवर्सिटीलु कालेजीलु अंदिंचे सौकर्यालु मेरुगुपडालन्नारु రాష్ట్ర వ్యాప్తంగా రాఖీ వేడుకలు ఘనంగా జరిగాయి తమ సోదరులకు రాఖీలు కట్టి మహిళలు ఆశీర్వాదాలు తీసుకున్నారు రాఖీలు కొనే వారితో షాపులు రద్దీగా కనిపించాయి రాఖీ పండుగ సందర్భంగా భక్తులతో ఆలయాలు కిటకిటలాడాయి అన్నా చెల్లెల అనుబంధానికి ప్రతీకగా నిలిచి రక్షాబంధన్ ను సంతోషంగా జరుపుకున్నారు सीएम क्यांप आफीस रक्षाबंधन वेडुकलु घनंगा जरिगाई सीएम केसीआर को अक्का चेल्लेलु राखी कट्टारु तर्वात सीएम केसीआर वारिकी पादाभिवंदनं चेसी आशीर्वादं तीसुकुन्नारु रक्षाबंधन वेडुकल्लो एम्मेल्सी कविता पाल्गोन्नारु तन सोदरुडु मंत्री केटीआर को कविता राखी कट्टी आशीर्वादालु तीसुकुन्नारु मरोवैपु केटीआर कोडुकु हिमांशु को तन चेल्ले अलेख्या राखी कट्टिंदि तर्वात इद्दरु केसीआर दंपतुल आशीर्वादं तीसुकुन्नारु कामारेड्डी जिल्ला बानसुवाडलो राखी वेडुकलु घनंगा जरिगायी स्पीकर पोचारं श्रीनिवास रेड्डी की तन सोदरी सत्यवती राखी कट्टारु राखी पंडुगा अन्ना चेल्लेला अनुबंधानिकी प्रतीकगा निलुस्तुंदन्नारु स्पीकर पोचारं श्रीनिवास रेड्डी करीमनगर महात्मा ज्योतिबा फूले बालिकल पाठशाला सामूहिक रक्षाबंधन वेडुकलु जरिगायी वेडुकल्लो मंत्री गंगुला कमलाकर् पाल्गोन्नारु विद्यार्थिनुलु मंत्री गंगुलकु राखीलु कट्टारु ई संदर्भंगा सीएम केसीआर मंत्री केटीआर कटौट्लकु राखीलु कट्टारु प्रभुत्वं अंदिस्तुन्न सौकर्यालनु सद्विनियोगं चेसुकोवालन्नारु गंगुला खम्मंलोनी मंत्री पुव्वाड़ा अजय कुमार क्यांप आफीस रक्षाबंधन वेडुकलनु निर्वहिंचारु सीएम केसीआर चित्रपटानिकि महिलालु राखी कट्टारु वेडुकल्लो टीआरएस पार्टी महिला नायकुलु कार्यकर्तलु पाल्गोन्नारु हैदराबाद बर्तत्पुरा चौरस्तालो ओ ट्राफिक कानिस्टेबुल की राखी कट्टी स्वीट तिनिपिंचारु केंद्र मंत्री किशन रेड्डी भार्य काव्य रेड्डी राखी पंडुग रोजु तोबुट्टुलकु दूरंगा ड्यूटी चेस्तुन्न कानिस्टेबुल केंद्र मंत्री भार्य तनकि राखी कट्टडंतो हैप्पीगा फील अय्याडु निजामाबाद जिला बोधन शाख आध्र्यन राखी वेडुकलु निर्वहिंचारु महिला पोलीसुलु एम्मेल्ये शकील पोलीस सिब्बंदिकि राखीलु कट्टारु होम गार्डुलकु इन्सूरेंस बांड्लनु अंदिंचारु एम्मेल्ये राखी पौर्णमी संदर्भंगा अक्कको अरुदैन गिफ्ट इच्चाडु ओ तम्मुडु 14 एळ्ळ पाटु दाचिन डब्बुलतो अक्कको तुलाभारं वेशाडु कमनलोनी काकतीय आर्ट्स सेंटर लो उंटुन्न बसव नारायणकि इद्दरु पिल्ललु కూతురు అనుశ్రీ పుట్టిన 12 ఏళ్ల తర్వాత కొడుకు త్రివేది పుట్టాడు 14 ఏళ్ల పాటు 12500 రూపాయల కాయిన్స్ ని సమకూర్చాడు త్రివేది రాఖీ పౌర్ణమిని ముహూర్తంగా పెట్టుకొని అక్క అనుశ్రీని పిలిపించి తులాభారం వేశాడు ఈ రాఖీ పౌర్ణమిని తన అక్క చిరకాలం గుర్తు పెట్టుకునేలా చేశాడు వరంగల్లో రాఖీ పండుగ సందర్భంగా ఆలయాలన్నీ భక్తులతో సందడిగా మారాయి శ్రావణ శుక్రవారం కూడా కావటంతో భద్రకాళి అమ్మవారి ఆలయానికి భక్తులు పోటెత్తారు పెద్ద సంఖ్యలో తరలివచ్చి అమ్మవారిని దర్శించుకుని మొక్కులు చెల్లించుకున్నారు రక్షాబంధన్ కోసం పుట్టింటికి వెళ్తున్న ఆడపడుచులు ముందుగా అమ్మవారిని దర్శించుకోవడం సెంటిమెంట్ గా భావిస్తారు హైదరాబాద్ లో ఆజాదీ కా అమృత్ మహోత్సవాలు ఘనంగా జరుగుతున్నాయి ఇంటింటికి జాతీయ జెండాల పంపిణీ చేస్తున్నారు నేతలు చాలా ఏరియాల్లో తిరంగా బైక్ ర్యాలీలు నిర్వహించారు ర్యాలీల్లో రాజకీయ నాయకులు ఉద్యోగులు విద్యార్థులు పెద్ద సంఖ్యలో పాల్గొన్నారు ప్రతి ఇంటిపై జాతీయ జెండా ఎగరేయాలని పిలుపునిచ్చారు నేతలు నగరంలో ఆజాదీ కా అమృత్ మహోత్సవాలు ఘనంగా జరుగుతున్నాయి దూర్పేట ఆకాశపురి దేవాలయం దగ్గర నుంచి ఈ ఆఫీస్ వరకు తిరంగా బైక్ ర్యాలీ నిర్వహించారు ఎమ్మెల్యే రాజా సింగ్ జాతీయ జెండాలు భారత్ మాతా కీ జై నినాదాలతో ర్యాలీ కొనసాగింది
గోల్కొండ కోటలో ఈ నెల 15న జరిగే స్వాతంత్ర దినోత్సవ ఏర్పాట్లను ప్రభుత్వ ప్రధాన కార్యదర్శి సోమేష్ కుమార్ పరిశీలించారు. పోలీస్, జీహెచ్ఎంసీ, ఆర్ఎన్బి, ఐఎన్పిఆర్, సాంస్కృతిక, రెవెన్యూ శాఖల అధికారులతో వేడుక ఏర్పాట్లపై సీఎస్ సమీక్షించారు. అధికారులు సమన్వయంతో పనిచేస్తూ వేడుకలను వైభవంగా నిర్వహించాలన్నారు. జనానికి ఎలాంటి అసౌకర్యం కలగకుండా భద్రత, ట్రాఫిక్ నిర్వహణపై దృష్టి పెట్టాలన్నారు సీఎస్. ఈ నెల 15న ఉదయం సీఎం కేసీఆర్ గోల్కొండ కోటలో జాతీయ జెండాను ఆవిష్కరిస్తారు. సీఎస్ సోమేష్ కుమార్ వెంట నగర పోలీస్ కమిషనర్ సివి ఆనంద్, స్పెషల్ సెక్రటరీ అరవింద్ కుమార్, ఇంటెలిజెన్స్ చీఫ్ అనిల్ కుమార్ తదితరులు పాల్గొన్నారు. హర్ ఘర్ తిరంగా నినాదంతో దేశమంతటా ప్రతి ఇంటిపై త్రివర్ణ పతాకం ఎగరేయాలని కోరారు బీజేపీ ఓబీసీ మోర్చా జాతీయ అధ్యక్షులు ఎంపీ డాక్టర్ కె లక్ష్మణ్. ముషిరాబాద్ రామ్నగర్లోని వైట్ హౌస్, సుందరయ్య విజ్ఞాన కేంద్రం దగ్గర వివేకానంద, డాక్టర్ బీఆర్ అంబేద్కర్, బాబు జగ్జీవన్ రామ్ విగ్రహాల్ని పాలతో శుద్ది చేసి పూలమాల వేశారు. ఆజాదీకా అమృత్ మహోత్సవంలో భాగంగా ఇంటింటికి జాతీయ జెండాల్ని లక్ష్మణ్ పంపిణీ చేశారు. స్వాతంత్ర్యం కోసం ప్రాణత్యాగాలు చేసిన వారిని గుర్తు చేసుకోవాలన్నారు. సంవత్సరాల స్వాతంత్ర దినోత్సవ వేడుకలు పురస్కరించుకొని దేశవ్యాప్తంగా కూడా భారత ప్రభుత్వము, ప్రధానమంత్రి నరేంద్ర మోడీ గారు వజ్రోత్సవాల పేరు మీద ప్రతి ఇంటి మీద త్రివర్ణ పతాకాన్ని ఎగరవేసి దేశభక్తి చాటుకునే విధంగా ఈ 75 సంవత్సరాల వజ్రోత్సవాలు ఊరూర, పల్లె పల్లె, వాడవాడ కూడా ఎంతో ఘనంగా ఇవాళ ప్రజలు నిర్వహిస్తూ ఉన్నారు. ఈ స్వేచ్ఛ స్వతంత్రాన్ని మనకు సంపాదించి పెట్టారు. అటువంటి మహనీయులను స్మరించుకొని వారి త్యాగాల పునాదుల మీద ఏర్పడ్డటువంటి ఈ ప్రజాస్వామ్య వ్యవస్థ, డాక్టర్ బాబాసాహెబ్ అంబేద్కర్ యొక్క రాజ్యాంగం మేరకు కొనసాగుతున్న పాలన, మరి ఈ యొక్క పాలన సమాజంలో నుండి ప్రతి వ్యక్తి కూడా అందుబాటులో రావాలి. గాంధీ హాస్పిటల్లో తిరంగా ర్యాలీ కన్నుల పండుగగా సాగింది. గాంధీ హాస్పిటల్ నుంచి గాంధీ మెడికల్ కాలేజ్ మీదుగా ర్యాలీ తీశారు వైద్య సిబ్బంది. డాక్టర్లు, నర్సులు, ఫోర్త్ క్లాస్ ఎంప్లాయీస్ 100 మీటర్ల పొడవున ఉన్న జెండాతో కాలేజీ గ్రౌండ్ చుట్టూ తిరుగుతూ జెండావందనం చేశారు. ఇక 75 ఏళ్ల స్వాతంత్ర దినోత్సవం సందర్భంగా స్వచ్ఛ గాంధీ పేరుతో హాస్పిటల్ని క్లీన్ అండ్ గ్రీన్ గా మారుస్తున్నామని సూపరింటెండెంట్ రాజారావు తెలిపారు. ఆగస్టు 15న మొక్కలు నాటే కార్యక్రమాన్ని చేపడతామన్నారు. డే సందర్భంగా ఈ వజ్రోత్సవాల్లో భాగంగా మన తెలంగాణ గవర్నమెంట్ మన ఆదేశానుసారము జంబో ఫ్లాగ్ మార్చ్, అది ఒక 100 మీటర్స్ ఫ్లాగ్ విచ్ కెన్ హోల్డ్ 500 మెంబర్స్ పట్టుకోవాలి. దాన్ని అట్లా పట్టుకొని నేషనల్ యాంతమ్ ఆలాపించి ఈరోజు ఈ ప్రోగ్రాం ఇట్లా ఉంది. ఇవే కాకుండా బ్లడ్ డొనేషన్ ప్రోగ్రామ్స్ అండ్ ట్రీ ప్లాంటేషన్ ప్రోగ్రామ్స్, ఇంకా కొన్ని ప్రోగ్రామ్స్ని డిజైన్ చేస్తున్నాము. స్వచ్ఛ గాంధీ వారోత్సవాలను కూడా పాటిస్తున్నాము. ఇప్పుడు గత 10 రోజులుగా ఇది నడుస్తుంది. ఈ ఆగస్టు 15 కల్లా మొత్తం ప్రెమిసెస్ అంతా కూడా క్లీన్గా ఉండేలాగా మేము ప్లాన్ చేస్తున్నాము. సామాజిక కార్యకర్తలైన పారిశుద్ధ్య కార్మికుల్ని అందరూ గౌరవించాలన్నారు రంగారెడ్డి జిల్లా బీజేపీ అధ్యక్షుడు సామ రంగారెడ్డి. ఆజాదీకా అమృత్ మహోత్సవ్తో పాటు రాఖీ పండుగ సందర్భంగా మహిళా కార్మికుల్ని సన్మానించి చీరలు అందించారు. శానిటేషన్ వర్కర్ల సేవలు వెలకట్టలేనివని, అయితే రాష్ట ప్రభుత్వం వారిని విస్మరించిందని చెప్పారు. ప్రధాని నరేంద్ర మోడీ శానిటేషన్ వర్కర్ల కాళ్లు కడిగి గౌరవించాలని గుర్తు చేశారు సామ రంగారెడ్డి. మనము నిరంతరము స్వచ్ఛత కోసము, స్వచ్ఛ భారత్ కోసము మన ప్రాంతమంతా పరిశుభ్రంగా ఉండాలని నిరంతరము సేవ చేసే సేవా దృక్పథం ఉన్న మా సోదరిమణులు ఈరోజు ఇక్కడికి విచ్చేసిన
పారిశుద్ధ కార్మికులు కాదు వీళ్ళు పారిశుద్ధ సామాజిక కార్యకర్తలు వాళ్ళ కుటుంబాలకు ఏమైనా వారికి ఏమైనా గానీ సమాజ భవిష్యత్తు కోసం సమాజ హితం కోసం ఎప్పటికప్పుడు ప్రాంతమంతా శుభ్రంగా చేసి ఎక్కడ కూడా వైరల్ ఫీవర్ లాంటిది గానీ అదే విధంగా ఎలాంటి జ్వరాలు రాకుండా ఎప్పటికప్పుడు వైరల్ ఎప్పటికప్పుడు పరిశుభ్రం చేసే ఒక సామాజిక కార్యకర్తను ఈ రోజు ఆజాద్ కి అమృత మహోత్సవ సందర్భంగా మన ప్రియతమ ప్రధానమంత్రి నరేంద్ర మోడీ గారు మొట్టమొదటిగా పారిశుద్ధ సామాజిక కార్యకర్తలను గుర్తించి వాళ్ళు వాళ్ళ కాళ్ళు కలిగి నెత్తిన జల్లుకున్న పరిస్థితి మనం చూసాం ఫేస్ పాస్పోర్ట్లు టూరిస్టులు విజిటింగ్ వీసాలతో ఇండియాలోకి ఎంటర్ అవుతున్నారు నైజీరియన్స్ ఇల్లీగల్ గా షెల్టర్ తీసుకుని ఇమిగ్రేషన్ పోలీసులకు చిక్కకుండా తప్పించుకు తిరుగుతున్నారు గోవా నుంచి డ్రగ్స్ దందా చేస్తున్నారు మారు పేర్లతో అక్రమంగా హైదరాబాద్ లో ఉంటూ డ్రగ్స్ దందా చేస్తున్న ఓ నైజీరియన్ ను నార్కోటిక్స్ ఎన్ఫోర్స్మెంట్ వింగ్ పోలీసులు పట్టుకున్నారు నైజీరియాకు చెందిన చుక్కుమేక జేమ్స్ కింగ్ కోటిలో ఉంటున్నాడు 2013లో విజిటింగ్ వీసాపై ఇండియాకు వచ్చాడు మొదట్లో వీసా గడువు ముగిశాక నైజీరియాకు వెళ్ళాడు తర్వాత నకిలీ పేరు ఫేక్ పాస్పోర్టుతో మళ్ళీ 2021 నవంబర్లో ఇండియాకి వచ్చాడు పోలీసులు గుర్తించకుండా గోవా ముంబై హైదరాబాద్లో మకాం మారుస్తూ షెల్టర్స్ తీసుకున్నాడు రెగ్యులర్గా గోవాకు వెళ్తూ డ్రగ్స్ కొని తెచ్చేవాడు హైదరాబాద్ ముంబై బెంగళూరులోని కస్టమర్లతో రెగ్యులర్గా టచ్లో ఉండేవాడని పోలీసులు తెలిపారు ఈ పర్సన్ నైజీరియా నుంచి డ్రగ్స్ సప్లై చేస్తూ గోవా హైదరాబాద్ అండ్ ఇంకా మిగతా ప్లేసెస్ ఎట్ టు బి ఇంట్రాగేటెడ్ అవి చేయడం జరుగుతుంది అతన్ని కింగ్ కోటి వద్ద నియాజ్ ఖాన్ దగ్గర రిలయబుల్ ఇన్ఫర్మేషన్ తోటి అప్రహెండ్ చేసి అతన్ని అరెస్ట్ చేయడం జరిగింది వాళ్ళ మార్నింగ్ ఇతని వద్ద 30 గ్రామ్స్ బ్యాండ్ ఎండిఎంఏ 4 సెల్ఫోన్లు 2 వేరువేరు దేశాల కరెన్సీ నోట్లు 4,000 రూపాయల ఇండియన్ కరెన్సీ నోట్ ఇవి అతని వద్ద సీజ్ చేయడం జరిగింది ఇతను 2013, 16, 19, 21 ఈ 4 సార్లు ఇండియాలోకి ఎంటర్ అయ్యాడు లాస్ట్ ఎంట్రెన్స్ 2021లో డ్రగ్స్ కేసులో జేమ్స్ ను అరెస్ట్ చేసిన గోవా పోలీసులు అతని ఫేక్ పాస్పోర్ట్ గుర్తించారు ఈ కేసులో 3 నెలలు జైల్లో ఉన్నాడు విజిటింగ్ వీసా గడువు కూడా గత ఏప్రిల్తో ముగిసింది గోవా జైలు నుంచి రిలీజ్ అయ్యాక హైదరాబాద్కి వచ్చాడు జేమ్స్ కింగ్ కోటిలో షెల్టర్ తీసుకుని మారు పేరుతో తిరుగుతూ 108 రెగ్యులర్ డ్రగ్స్ కస్టమర్లతో వాట్సాప్ గ్రూప్ క్రియేట్ చేశాడు ఆర్డర్స్ తీసుకుని గోవా నుంచి డ్రగ్స్ కొని తెస్తున్నాడు నైజీరియాకు చెందిన మరో 7 గురితో కలిసి జేమ్స్ డ్రగ్స్ దందా చేస్తున్నాడు ఇందులో డ్రగ్స్ కేసులు వీసా గడువు ముగిసిన 4 గురిని సొంత దేశాలకు పంపారు పోలీసులు జేమ్స్ కస్టమర్లలో 68 మందిని గుర్తించినట్లు డీసీపీ రాజేష్ చంద్ర తెలిపారు గోవా పోలీస్ అరెస్ట్ చేశారు తన్ని 3 నెలల్లో జైల్లో గడిపిన తర్వాత మరొకసారి అతను నైజీరియాకు వెళ్లి తిరిగి వస్తూ ఈ డ్రగ్స్ తీసుకొచ్చి గోవా నుండి మళ్ళీ హైదరాబాద్కి సప్లై చేస్తూ కన్స్యూమర్స్కి సప్లై చేసిన ప్రాసెస్లో ఇతను పట్టుకోవడం జరిగింది హైదరాబాద్లో అతనికి సుమారు 108 మంది కస్టమర్స్ కొంతమంది స్టూడెంట్స్ జాబ్ హోల్డర్స్ సాఫ్ట్వేర్ ఇంజనీర్స్ వీళ్ళందరూ ఉన్నట్టు తెలిసింది అందులో కొంతవరకు 50% వాళ్ళది అడ్రస్ కూడా వెరిఫై చేసినాం కొంతమంది ఇంకా ఎట్ టు బి వెరిఫైడ్ వాళ్ళని కూడా వెరిఫై చేసేసి వాళ్ళని కూడా ప్రాపర్ సెక్షన్స్లో కేస్ చేసి స్ట్రింజెంట్ యాక్షన్ తీసుకోవడం జరుగుతుంది జేమ్స్ నుంచి 30 గ్రాముల ఎండిఎంఏ డ్రగ్ మొబైల్ స్వాధీనం చేసుకున్నారు పోలీసులు వాట్సాప్ చాటింగ్ లో ఉన్న కస్టమర్లను గుర్తించిన పోలీసులు వారి గురించి ఆరా తీస్తున్నారు రాష్ట్రంలో ఏసీబీ కేసులు గుట్టల్లాగా పేరిపోతున్నాయి ప్రభుత్వ శాఖల్లో కొందరు అధికారులు పోటీలు పడి లంచాలు తీసుకుంటున్నారు అవినీతిలో మొదటి స్థానంలో రెవెన్యూ శాఖ 2వ స్థానంలో మున్సిపల్ 3rd ప్లేస్ లో పోలీసు శాఖ ఉన్నాయి అధికారులు లంచాలు తీసుకుంటూ ఉండగా పట్టుకుంటున్న ఏసీబీ అధికారులు నిందితులకు శిక్షలు వేయించడంలో విఫలమవుతున్నారనే విమర్శలు ఉన్నాయి తెలంగాణలో నమోదైన ఏసీబీ కేసుల్లో దర్యాప్తు ముందుకు సాగడం లేదు పెండింగ్ కేసుల సంఖ్య పెరిగిపోతోంది అవినీతి కేసుల్లో పట్టుబడిన అధికారుల్లో ఎక్కువ మంది రెవెన్యూ అధికారులే ఉండగా తర్వాత స్థానాల్లో మున్సిపల్ పోలీస్ శాఖల సిబ్బంది ఉన్నారు గత ఏడాది దాదాపు 180కి పైగా అవినీతి అధికారులను పట్టుకుంది ఏసీబీ వీటిల్లో రెవెన్యూ శాఖలో 54 కేసులు ఉండగా హోంశాఖలో 18 మున్సిపల్ శాఖ 25 పంచాయతీరాజ్ 10 విద్యుత్ శాఖకి చెందిన ఉద్యోగులపై 12 కేసులు నమోదు చేశారు హెల్త్ అండ్ మెడికల్ 13 న్యాయశాఖ 5 కేసులు ఇరిగేషన్ 3 విద్యాశాఖలో 4 రోడ్డు రవాణా శాఖలో 3 కేసులు పెట్టారు ఏసీబీ అధికారులు ఎక్కువ మంది హైదరాబాద్లోనే పట్టుబడుతున్నారు సిటీలోని సబ్ రిజిస్టార్ ఆఫీసుల్లో ఎక్కువ కేసులు నమోదయ్యాయి
ఏసీబీ కేసుల్లో లక్షలు కోట్ల రూపాయల అవినీతి అధికారుల ప్రాపర్టీ పట్టుబడుతోంది. కానీ ఇప్పటి వరకు ఒక్క కేసులో కూడా ఏసీబీ అధికారులు అక్రమార్కుల ఆస్తులు స్వాధీనం చేసుకుని ప్రభుత్వ ఖాతాల్లో జమ చేయలేకపోయారు. ఏసీబీ కేసుల నుంచి తప్పించుకోవడానికి ఎన్నో లొసుకులు వెతుకుతున్నారు అవినీతి అధికారులు. తమ పలుకుబడితో కేసు న్యాయ విచారణకే రాకుండా చేస్తున్నట్లు ఆరోపణలున్నాయి. ఏసీబీ అధికారులు కూడా దర్యాప్తు సంగతిని పట్టించుకోవడం లేదంటున్నారు. దాంతో పట్టుబడిన వాళ్లు ఏదో ఒక పైరవీతో కొన్ని నెలల్లో మళ్లీ వచ్చి అదే సీట్లో కూర్చుంటున్నారు. ఏసీబీకి పట్టుబడిన నిందితుడిపై న్యాయ విచారణకు ప్రభుత్వ అనుమతి తప్పనిసరి. పలుకుబడి ఉన్నవారు న్యాయ విచారణకు అనుమతి రాకుండా సర్కారులోనే ప్రయత్నిస్తున్నారు. ఇలా ప్రభుత్వం దగ్గర 300కు పైగా కేసులు పెండింగ్ లో ఉన్నాయి. వీళ్లంతా పైరవీలు చేయించుకొని న్యాయ విచారణ ముందుకు వెళ్లకుండా అడ్డుపడుతున్నారు. అవినీతి నిరోధక చట్టంలోని మరో లొసుగు ఏంటంటే అక్రమార్కుల ఆస్తులను న్యాయస్థానానికి తాత్కాలికంగా అటాచ్ చేస్తారు. అవన్నీ నిందితుల ఆధీనంలోనే ఉంటాయి కానీ అమ్మడానికి వీల్లేదు. వాటి ద్వారా వచ్చే ఆదాయాన్ని మాత్రం అనుభవించవచ్చు. చివరకు సుప్రీంకోర్టు ఇవి అక్రమాస్తులేనని తీర్పు చెబితేనే ఆస్తులు స్వాధీనం చేసుకునే అవకాశం ఉంది. ఒకవేళ న్యాయ విచారణ సమయంలో నిందితుడు చనిపోతే ఆస్తులన్నీ వారి కుటుంబ సభ్యులకే చెందుతాయి. కేసు కూడా లేనట్టే. అవినీతి అధికారులను పట్టుకుంటున్న ఏసీబీ వాళ్ళ అక్రమాస్తులను ప్రభుత్వానికి అటాచ్ చేయడంలోనూ చొరవ చూపాలని జనం డిమాండ్ చేస్తున్నారు. 75వ ఆజాదిక అమృత్ మహోత్సవ్ వేడుకల్లో భాగంగా బిగ్సి సంస్థ ఇండిపెండెన్స్ డే ఆఫర్స్ ప్రకటించింది. ప్రతి స్మార్ట్ మొబైల్ కొనుగోలుపై 2000 విలువైన జిమోర్ ఇయర్బర్డ్స్ 75 రూపాయలకు ఇవ్వనుంది. దీంతోపాటు 3000 రూపాయల దాకా ఇన్స్టెంట్ డిస్కౌంట్స్ ఉంటాయి. అలాగే టీవీలపై జీరో డౌన్ పేమెంట్, నో కాస్ట్ ఈఎంఐతో పాటు 3000 నుంచి 7500 దాకా క్యాష్ బ్యాక్ పొందొచ్చు. న్యూ జనరేషన్ ల్యాప్టాప్స్ పై 7.5% ఇన్స్టెంట్ డిస్కౌంట్తో పాటు ల్యాప్టాప్ బ్యాగ్ ఫ్రీగా అందిస్తోంది. బిగ్సి స్పోర్ట్స్ లో అన్ని రకాల స్మార్ట్ వాచెస్ అందుబాటులో ఉన్నాయని, స్టార్టింగ్ 1149 రూపాయలుగా ఉన్నట్లు తెలిపారు. అన్ని రకాల బ్రాండెడ్ యాక్సెసరీస్ పై 50% డిస్కౌంట్లు ప్రకటించారు బిగ్సి నిర్వాహకులు. ఇంట్లోకి కావాల్సిన అన్ని రకాల ఫర్నిచర్ తక్కువ ధరలు లభిస్తోందని ఫర్నిచర్ ఫెయిర్ మేనేజర్ సతీష్ అన్నారు. మాదాపూర్లోని మైదాన్ ఎక్స్పో సెంటర్లో నిర్వహిస్తున్న ఫర్నిచర్ ఫెయిర్ షోకి మంచి స్పందన వస్తోందన్నారు. ఇంట్లో హాల్ బెడ్రూమ్ సైజ్ని బట్టి అన్ని రకాల మంచి లుక్ ఇచ్చేలా ఫర్నిచర్ని అందుబాటులో ఉందని చెప్పారు. జీఎస్టీ లాంటివి లేకుండా ఇక్కడ ఫర్నిచర్ కొనుగోలు చేయొచ్చని ఫెయిర్ మేనేజర్ సతీష్ వివరించారు. ఇవాళ నుంచి ప్రారంభించిన ఎక్స్పో ఈ నెల 15 వరకు జరుగుతుందని చెప్పారు. తక్కువ ధరలతో పాటు మంచి క్వాలిటీ ఫర్నిచర్ అమ్ముతున్నట్లు సతీష్ తెలిపారు. ఫర్నిచర్ ఎక్స్పోని ఎగ్జిబిషన్ ఆర్గనైజ్ చేశాము. ఈ ఎగ్జిబిషన్ 4 డేస్ ఉంటుంది, ఆగస్ట్ 12 to August 15. ఈ ఎగ్జిబిషన్లో మీకు ఇంటికి సంబంధించిన ఫర్నిచర్ కానివ్వండి, హోమ్ డెకర్ కానివ్వండి, ఫర్నిషింగ్ కానివ్వండి, ఆర్టిఫాక్ట్స్ కానివ్వండి, అన్నీ ఒకటే చోట అవైలబుల్ ఉంటాయి. ఈ ఎగ్జిబిషన్ స్పెషాలిటీ ఏంటంటే మీకు టీక్ వుడ్ ఫర్నిచర్ ప్లస్ శీషం వుడ్ ఫర్నిచర్, ఇంకా పాజిటివ్ సోఫా సెట్స్, ఇంకా లెదర్ సోఫా సెట్స్, ఇంకా పెయింటింగ్స్, ఇంటీరియర్ రాఖీ పండుగ సందర్భంగా హైదరాబాద్ నుంచి జనం భారీగా ఊళ్ళకు వెళ్లారు. వరుసగా 3 రోజులు సెలవులు రావడంతో సొంతులకు ఎక్కువ మంది వెళ్లారు. జనం రద్దీకి తగ్గట్లుగా ఆర్టీసీ బస్సులు లేకపోవడంతో ఇబ్బందులు పడ్డారు. బస్సులు కిక్కిరిసిపోవడంతో గంటల కొద్దీ బస్ స్టాండ్లలో వెయిట్ చేశారు. రష్ కి అనుగుణంగా బస్సులు వేశామని సమర్థించుకున్నారు ఆర్టీసీ అధికారులు. రక్షాబంధన్ కావడంతో హైదరాబాద్ నుంచి జిల్లాలకు వెళ్లే ప్రయాణికులతో బస్ స్టాండ్స్ కూడళ్లు రద్దీగా కనిపించాయి. సిటీలోని జేబీఎస్ నుంచి ఎక్కువ మంది ఊళ్లకు వెళ్లారు. కరీంనగర్, యాదాద్రి, సిద్దిపేట్, గజ్వేల్కు వెళ్లే బస్సులు కిక్కిరిసిపోయాయి. మిగతా రూట్లలో ఉప్పల్ క్రాస్ రోడ్స్, కూకట్పల్లితో పాటు ఎల్బీ నగర్లోనూ ప్రయాణికుల రద్దీ కనిపించింది. కానీ ఆర్టీసీ సరిగా బస్సులు తిప్పడం లేదని
మహిళా ప్రయాణికులు మండిపడ్డారు. అసలు కూర్చోవడానికి నిల్చోవడానికి కూడా ప్లేస్ లేకుండా ఉన్నది. కనీసానికి వచ్చి ఒక వన్ అవర్ అవుతుంది. సిద్దిపేటకి వెళ్ళి హుస్నాబాద్కి వెళ్ళడానికి వరంగల్ బస్సు మార్దామన్నా కానీ అవైలబుల్ లేకుండా అయిపోయింది. వెయిట్ చేయవలసిందే కంపల్సరీ. రక్షాబంధన్ అనేసి అవన్నీ లేకుండా కరోనా అనేసి ఎవరింట్లో వాళ్ళు ఉన్నాం కాబట్టి ఈసారి ఒక పండగ ఇంతకుముందు పాతగా ఇట్లా చేసుకుంటామో ఇప్పుడు అట్లా చేసుకుంటున్నాము. టూ ఇయర్స్ తర్వాత అసలు బస్సులే రావట్లేదు. ఎక్కువ సరిపోతే ప్లేస్ కూడా లేదు. అసలు కూర్చోవడానికి అసలు బస్సులే కనిపించట్లేదు. వరుస సెలవులు కూడా కలిసి రావడంతో ఈసారి రాఖీ ఫెస్టివల్ కు ఇళ్లకు వెళ్తున్నట్లు మహిళలు తెలిపారు. పిల్లలకు స్కూల్స్ హాలిడేస్ కూడా ఉన్నాయన్నారు. గంటలు గంటలుగా బస్సుల కోసం వెయిట్ చేస్తున్నామని, స్పెషల్ సర్వీసులు వేయకపోవడంతో సీట్లు దొరకడం లేదన్నారు. చాలా మంది వస్తారు కదా, తొందరగా నిండిపోతున్నాయి బస్సులు, దొరకడం లేదు, ఖాళీగా లేవు. ఫుల్ రష్ ఉన్నారు. ఏ బస్సు వచ్చినా 5 మినిట్స్లో అన్ని ఫిల్అప్ అయిపోతున్నాయి. చాలా సేపు అయింది మేము వచ్చి బస్సు దొరకట్లేదు. గత 2 ఏళ్లతో పోలిస్తే బస్సులు ప్రయాణికుల రద్దీ ఎక్కువే ఉందన్నారు ఆర్టీసీ సిబ్బంది. బస్సులు పాయింట్కి రాగానే ఫుల్ అవుతున్నాయని చెప్పారు. అయితే రద్దీ రూట్లను దృష్టిలో పెట్టుకుని అదనంగా బస్సులు నడుపుతున్నట్లు ఆర్టీసీ అధికారులు తెలిపారు. 350 స్పెషల్ బస్సులు వేశామని, రిటర్న్ జర్నీకి కూడా ప్లాన్ చేశామని చెప్పారు. జనాలు బాగానే అన్నీ ఎక్కుతారు, మళ్ళీ ఎంట్రెన్స్లోనే ఎక్కుతారు. అంతా చాలా మంది 4 డేస్ 4 డేస్ హాలిడేస్ వచ్చేసినాయి. చాలా ఇబ్బంది అవుతుంది. బస్సులు ఫుల్ ఎక్కుతారు, వాళ్ళకు కూడా ఇబ్బంది ఉంది. సీట్లు దొరుకుతలేవు. 5 మినిట్స్ కూడా పడతలేదు. దనాదన ఎక్కేస్తూనే ఉన్నారు పబ్లిక్. చిన్న చిన్న పిల్లలు కూడా ఇబ్బంది అవుతున్నారు. అట్లా ఎక్కిస్తున్నాం. రాష్ట్రంలో దసరా తర్వాత చాలా మంది ఈ పండక్కే సొంతూళ్లకు వెళ్తుంటారు. 2 రోజులుగా 16 కోట్లకు పైగా ఆర్టీసీకి ఆదాయం వస్తుంది. అయితే రష్కి తగ్గట్టుగా రూట్లను గుర్తించి అదనపు బస్సులు నడపడంలో ఆర్టీసీ విఫలమైందన్న విమర్శలు వస్తున్నాయి. బ్రదర్స్ అండ్ సిస్టర్స్ మధ్య ఉన్న అనుబంధాలు, బాధ్యతను గుర్తు చేస్తూ జరుపుకునే పండుగ రాఖీ. ఈ పండుగంటే ఆడపడుచుల్లో ఎక్కడలేని ఉత్సాహం కనిపిస్తుంది. రక్త సంబంధం ఉన్నా లేకున్నా అన్న చెల్లెళ్ళు అక్క తమ్ముళ్ళు బంధాలను పంచే ఈ పండుగ సందర్ని హరిత అందిస్తుంది. రాఖీ పండుగ వచ్చిందంటే చాలు, తోబుట్టువుల ఉత్సాహం మరింత ఉరకలేస్తుంది. ప్రజెంట్ మనం రాఖీ పండుగ సెలబ్రేషన్స్ను ఒక ఇంట్లో ఎట్లా ఏ విధంగా చేసుకుంటున్నారు అన్న విషయాన్ని మనం తెలుసుకుందాం. అన్నా చెప్పండి, రాఖీ పండుగ మొదటగా మీకు శుభాకాంక్షలు. సో ఎట్లా చేసుకుంటారు రాఖీ పండుగ? బీసిక్స్ ప్రేక్షకులు అందరికీ కూడా రాఖీ పండుగ శుభాకాంక్షలు అండి. ఎందుకంటే చాలా సంతోషంగా ఉంటుంది. ఎందుకంటే సంవత్సరం పొడుగున చెల్లెలని గుర్తు చేసినా చేయకుండా రక్షాబంధన్ రోజు రక్ష కట్టి వాళ్ళు ఏదైతే రక్ష కడతారో, వాస్తవంగా కూడా మనకు మ్యారేజ్ అయిన తర్వాత కూడా భార్యలు వాళ్ళ తమ్ములకు ఏ విధంగా చూస్తారో కానీ మాకు మాత్రం మా చెల్లెలు ఇంట్లో అమ్మ నాన్న తర్వాత వాళ్ళు మాకు బాగా గైడెన్స్ ఇస్తారు. మా అక్కే కావచ్చు, మా చెల్లెలు కావచ్చు, అదేవిధంగా ఇప్పుడు మా వదినే కావచ్చు, మా భార్య కావచ్చు, అందరూ కూడా. ఎందుకంటే రక్షాబంధన్ వచ్చిందంటే మాత్రము అందరూ చెల్లెలు మాత్రము మన ఒక మనకు హార్ట్రేట్తోని వాళ్ళు రక్షణ కట్టి రాఖీ బంధన్ కడతారు. చాలా సంతోషం అనిపిస్తుంది. సంవత్సరంలో ఒకరోజు 10 నిమిషాల టైం రొటీన్ బిజీ షెడ్యూల్లో ఆ రోజు ఒకటి వీళ్ళకి రోజు క్యాలెండర్లో కేటాయించాలని అనిపిస్తుంది. ఖచ్చితంగా ఆడపడుచులు ఖచ్చితంగా రాఖీ పండుగ రోజు ఇంటికి వస్తారు, ఏ పండగకి వచ్చినా రాకపోయినా. సో ఈ పండగకి అయితే ఖచ్చితంగా పర్మిషన్ తీసుకొని మరి అత్తగారి ఇంట్లో వస్తారు. సో ఈరోజు మీకు ఎట్లా అనిపిస్తుంది అంటే, మన ఇంట్లో నుంచి మన కోడళ్ళు వాళ్ళ అమ్మగారింటికి పోయినప్పటికీ వీళ్ళు మన ఇంటికి రావడం, భగవంతుని సృష్టిలో పగలు రాత్రి కష్టం సుఖం ఎట్లుంటుందో, ఈ రాఖీ పండుగ ఒకటి ఏంటంటే చెల్లెలు మనం పెళ్లి చేసి ఎక్కడ పంపించినా కానీ వాళ్ళ ఇంటికి వచ్చి రాఖీ మనకు వస్తారని ఖచ్చితంగా వెయిట్ చేస్తారు. ఈ మన తెలుగు ప్రజలు వేరే రాష్ట్రాల్లో ఏ విధంగా ఉంది కల్చర్ మనకు అయితే ఐడియా లేదు, కానీ మన కల్చర్లో మాత్రము మన చెల్లి ఎప్పుడు వచ్చి రాఖీ కడతారు, ఫోన్ ఎప్పుడు వస్తుంది, వాళ్ళు ఎప్పుడు రాఖీ కడతారని చూస్తూనే ఉంటాం అన్నమాట. ఎంత బిజీ ఉన్నా కానీ 7 నవరా అని అడుగుతారు. మనం వేరే వాళ్ళు ఎవరు పిలువరు ఫ్రెండ్స్ తర్వాత, అనగానే ఖచ్చితంగా ఉరికొచ్చి రాఖీ కట్టించుకుంటాం. సో మీరు చెప్పండి అన్న, ఎట్లా చిన్నప్పుడు ఎట్లా చేసుకుంటుండే రాఖీ ఫెస్టివల్ మీ ఇంట్లో, ఇప్పుడు కాన్సెప్ట్లో ఏమన్నా మార్పు వచ్చిందా? అంటే రాఖీ పండుగ రోజు కుటుంబీకులు అక్క చెల్లెళ్ళు అన్నదమ్ములు ఒకటే ఇంట్లో ఉండి ఆ సంబరం చేసుకుంటే రక్షాబంధన్ లాగా ఉంటే అందరు హ్యాపీగా ఉంటారు, చాలా సంతోషం కూడా ఉంటుంది. ఎట్లుంటుంది రాఖీ పండుగ వచ్చిందంటే ఉదయం నుంచి మీరు ఆడపడుచుల గురించి వాళ్ళకి పెట్టే కానుకలు కావచ్చు అవన్నీ తెచ్చేసుకున్నారా, ఎట్లుంది? అంత మంచి అన్ని చేస్తాం వాళ్ళు. మా మేము వాళ్ళకు ఆడ చెల్లెళ్ళకు మేము ఎంత పెట్టినా తక్కువనే వాళ్ళకు. ఆ రక్షాబంధన్ అంటే అమ్మ నాన్న చెల్లె తమ్ముడు మళ్ళా అత్తగారు వాళ్ళు ఫ్యామిలీ మొత్తం కలిసి ఒక దగ్గర ఉంటుంది, అది ఆ సంతోషం వేరుంటుంది.
అక్క నువ్వు చెప్పు, రాఖీ పండుగ అంటే అన్నదమ్ముళ్ళకే రాఖీ కట్టాలా, తోడుబుట్టులకు, లేదంటే రక్త సంబంధానికి అతీతంగా కూడా అన్న తమ్ముడు అని మనం చాలామందిని పిలుస్తుంటాం. సో అట్లా కట్టుకోవచ్చు. ఈ రాఖీ పండుగ ముఖ్యంగా మన అన్నదమ్ముళ్ళనే కాదు, మనకు కేర్ చేసేవాళ్ళు, ఆడదానిగా మాకు రక్షణ ఎవరైతే ఇస్తున్నారో అలాంటి అందరు, కొలిక్సే కానివ్వండి, ఇంటి పక్కనే వాళ్ళండి, పెద్ద చిన్న అనే వాళ్ళండి, సొంత రక్త సంబంధమే కానీ ఎవరైనా పర్లేదు, మనం రాఖీ కట్టవచ్చు. ఉద్దేశం ఏంటంటే రక్ష, మనకు కేర్ చేసే వాళ్ళకు మనం వాళ్ళకి రక్షగా ఉండాలి, దేవుడు వాళ్ళకి ఎంబడి ఎప్పుడు రక్షగా ఉండాలని అది మేము కోరుకుంటూ వాళ్ళకు కట్టే ఈ రాఖీలో ఉన్న మహత్వమే అదనమాట. మా యొక్క మొక్కులు కానివ్వండి, మా యొక్క వెల్ విషెస్ అన్నీ ఆ రాఖీలో పొందుపరిచి ఉంటాయి. సో ఆ విషెస్తో మేము ఆ మంచి మనసుతో వాళ్ళకు ఆ రాఖీ కట్టడం ఏంటంటే వీళ్ళు ఆయుర ఆరోగ్యాలతో ఉండాలి, అష్టైశ్వర్యాలతో ఉండాలి, ఎలాంటి అవాంఛనీయ సంఘటన జరగకుండా వాళ్ళు లైఫ్లో ఇంకా దినదినాభివృద్ధి చెందాలనే కోరికతో కడతాము. కాబట్టి ఇలాంటి మన ఇంటెన్షన్ ఉంటే చాలు, ఆ రాఖీలో ఆ పవర్ ఆటోమేటిక్గా వచ్చేస్తుంది. సో రాఖీ పండుగ ఆగస్ట్ మంత్లో వస్తుంది అన్న కాన్సెప్ట్తో ఎప్పుడైనా ఈ డేట్ ఎప్పుడు వస్తుంది అనేసి ఎప్పటికప్పుడు మీరు చెక్ చేసుకున్న రోజులు ఎప్పుడైనా ఉన్నాయా? ఖచ్చితంగా చెక్ చేసుకుంటాం, ఎందుకంటే మేము ఎప్పుడైనా మా బ్రదర్కి రాఖీ కట్టాలంటే యూనిక్గా ఉండాలన్న ఆలోచన ఎప్పుడు ఉంటుంది. 1 మంత్ నుంచే స్టార్ట్ చేస్తాం, మరి 20 డేస్ ఉంది కదా, ముందే షాపింగ్కి వెళ్ళాలి మనము, ఎవరు దొరకకుండా అంటే మనకి వాళ్ళకన్నా మంచిది దొరకాలనే ఇంటెన్షన్ చాలా ఉంటుంది. మధ్యలో నేను ఇప్పటివరకు 2-3 టైమ్స్ వెళ్ళాను కూడా, నచ్చలేదు వాపసు వచ్చేసాను. మళ్ళీ మొన్న వెళ్ళిన తర్వాత చాలా మంచిగా ఉండే రాఖీ అది తీసుకొని వచ్చేసాను అనమాట. అది ఎట్లాగైనా ఖచ్చితంగా ఉంటుంది. దాంతోపాటు ఇవాళ బిజీ అయిపోయారు బ్రదర్స్, ఉట్టప్పుడు మాట్లాడాలంటేనే దొరకట్లేదు. సో 1 డే బిఫోర్ ఖచ్చితంగా చెప్తాం, టైం ఇవ్వాల్సి వస్తుంది. మన చిన్నప్పుడు పొద్దున్నే సాయంకాలం వరకు ఎప్పుడైనా మనతో పాటే ఉండేవాళ్ళు అనేవాళ్ళు, ఇప్పుడు బిజీ లైఫ్ అయిపోయింది, అందరూ టైం ఇవ్వలేకపోతున్నారు కాబట్టి 1 డే బిఫోరే ఆ టైం ఖచ్చితంగా ఆర్డర్ ఇచ్చినట్టు చెప్పేస్తున్నాం. ఏమన్నా అనుకోని వాళ్ళు, మాకు సంవత్సరంలో టైం స్పెండ్ చేసేది ఇదే రోజు వాళ్ళు కాబట్టి ఈ టైంకి 9:30-10కి మీరు వస్తున్నారు ఖచ్చితంగా అనేసి టైం బుక్ చేసేసుకుంటున్నాం వాళ్ళతో. సో రాఖీ పండుగ స్పెషాలిటీ నీ విషయంలో ఎట్లా భావిస్తావు? మీరు అన్నట్టుగా సంవత్సరం పొడుగునా మనకు అన్ని పండుగలు వస్తాయి, ప్రతి పండుగలో ప్రతి స్పెషాలిటీ ఉంటుంది, కానీ ఫర్ గర్ల్స్ ఒక సిస్టర్స్కి ఇది మాత్రం ది బెస్ట్ ఫెస్టివల్ అని చెప్పచ్చు. ఎందుకంటే వి వెయిట్ ఫర్ దిస్ డే అనమాట. ఎలా అంటే ఇప్పుడు మా సిస్టర్ చెప్పినట్టుగా రక్షణ ఇవ్వాలి, బ్రదర్ రక్షణగా ఉండాలి మాకు, ఎప్పుడు ఏ కష్టం వచ్చినా ఎలాంటి ఆపద వచ్చినా అక్కడ అన్న తమ్ముళ్ళు ఉన్నారు అన్న ఆ ధైర్యమే వేరు ఉంటుంది. సో ఈ రోజు ఏంటంటే ప్రతి సంవత్సరం ప్రతిరోజు వాళ్ళు ఉంటారు, కానీ ఒక రిమైండర్గా నువ్వు ఉండాలి, నువ్వు అక్కడ ఉన్నావు మా దగ్గర అని చెప్పుకొని గ్రాండ్గా సెలబ్రేట్ చేసుకునే ఫెస్టివల్. సో ఎంతో ఇష్టమైన ఫెస్టివల్ అనమాట ఫర్ ఆల్ లేడీస్. ఎంత ఏజ్ వచ్చినా మనం రాఖీ పండుగ వచ్చిందంటే చాలు, ఇంకా అన్నల దగ్గరికి వెళ్ళిపోయి, తమ్ముళ్ళు ఉంటే తమ్ముళ్ళ దగ్గరికి వెళ్ళిపోయి, కొంతమంది నాన్నలకు కడతారు. సో మీరు చెప్పండి అమ్మ, రాఖీ పండుగ వస్తే మీరు ఎట్లా సెలబ్రేట్ చేసుకుంటారు మీ ఇంట్లో? ఎప్పటికీ ఇలాగే మేము కడుతూ ఉంటాం అన్నలకి తమ్ముళ్ళకి, వాళ్ళు ఎప్పటికీ కట్టించుకోవాలి, ఎప్పుడు సల్లంగా ఉండాలి, ఇంకా వాళ్ళు అందరూ కూడా మంచిగా ఉండాలని కోరుకుంటున్నాం. సో మీరు చెప్పండి అమ్మ, రాఖీ పండుగ మీరు ఎట్లా సెలబ్రేట్ చేస్తారు? మేము మా కూతుర్లు వచ్చి మా పాపలకు కడతారు రాఖీ, మళ్ళీ మేము మా కొడన్లు వెళ్తారు, మేము కూడా అత్తగారి ఇంటికి వెళ్తాం, అది తల్లిగారి ఇంటికి వెళ్తాం, మా అన్నలకి తమ్ముళ్ళకి, వాళ్ళందరూ చల్లగా ఉండాలి, ఆయుర ఆరోగ్యాలతోటి ఉండాలి, వాళ్ళు ఏ కానుకలు ఇవ్వకున్నా సరే మా ఆశీస్సులు వాళ్ళకు ఉండాలి అంతే. అమ్మ నువ్వు చెప్పు, నీకు ఎంతమంది కొడుకులు, ఎంతమంది కూతుర్లు, రాఖీ పండుగ వచ్చిందంటే నీకు అన్నలు కావచ్చు తమ్ముళ్ళు కావచ్చు, వాళ్ళ దగ్గరికి మీరు వెళ్ళి రాఖీ కట్టడం కానీ ఆ అకేషన్ని మీరు ఎట్లా తీసుకుంటారు? మా పిల్లలే మంచిగా సెలబ్రేషన్ చేసుకుంటారు కొడుకులు కట్టి సంతోషంతో. ఇక రిలేషన్స్ ఎవరైనా వస్తే ఇక వాళ్ళకి భోజనాలు పెట్టేసి ఇది చేసుకుంటాము. ఎట్లా ఉంటుంది సందడి, ఎట్లుంటుంది రాఖీ పండుగ వస్తే మీ ఇంట్లో సందడి ఎట్లుంటుంది? బాగుంటుందండి చాలా, అందరు వేసి రావడం పోవడం. సో రాఖీ పండుగ రోజు మీరు మీ అమ్మగారి ఇంటికి వచ్చారు, ఎట్లుంది? మా అన్నయ్య కోసం వచ్చాను నేను, ఆయనకి ఎప్పుడెప్పుడు కట్టాలని ఉంటుంది, ఎందుకంటే ఆయన్ని మమ్మల్ని చూసేవాడు కదా, రక్షాబంధనం అంటే మా ఆపదల నుంచి తప్పించేవాడు అనమాట. ఎప్పుడు ఏడాది వస్తుందో, ఎప్పుడు కట్టాలను అని ఎదురు చూస్తుంటాం, మంచి రాఖీ కొనేసి కట్టాలని ఉంటుంది. అట్లనే గిఫ్ట్ కూడా మా అన్నయ్య మన పెట్టాలి, చీర పెట్టాలి, లేకపోతే డబ్బులు పెట్టాలి, ఇట్లా ఉంటుందా ఆడపిల్లలకి? అది కూడా ఉంటుంది, ఎవరికైనా ఆశ ఉంటుంది కొంచెమైనా, ఉంటుందా లేదా? దానికి కూడా ఎందుకు మనం వెనకాడాలి? అంటే మనకి ఎంతున్నా అమ్మగారింటి నుంచి ఓ పచ్చడి బాక్స్ అన్నా తీసుకుపోవాలని ఉంటుంది కదా ఆడపిల్లలకి, అది ఉంటుంది కదా? ఉంటుంది, అది ఎట్లయినా ఉంటుంది, ఎందుకుంటుంది?
వాళ్ళు కొంచెం ఇచ్చినా కానీ అది ఎంతో సంతోషంగా తీసుకుంటాం అన్నమాట. తప్పకుండా పోవాలి. ఎంత ఆయన మీద కోపం ఉన్నా, ఎప్పుడైనా కొట్లాడుకున్నా అన్నీ మర్చిపోవాలి. అన్న అప్పుడు నాకు ఇయ్యలేదు, ఇప్పుడు ఇయ్యలేదు, ఇప్పుడు ఎందుకు పోతా అని అనుకోకుండా తప్పకుండా వెళ్ళాలి. అన్న ఆశీర్వాదం తీసుకోవాలి. సో మొత్తానికైతే రాఖీ పండుగ వచ్చిందంటే ఆడపడుచుల ఆనందం అంతా ఇంత కాదు, ఇంట్లో తెలుస్తుంది. ఇంట్లోనే కాదు, భారతీయులంతా కూడా ఏజ్ లిమిట్తో సంబంధం లేకుండా, తోబుట్టువులే కాదు రక్త సంబంధంతో కూడా సంబంధం లేకుండా అందరూ జరుపుకునే ఒక్క ఏకైక పండుగ ఏదైనా ఉందంటే అదే రాఖీ. ఈ ఇంట్లో మనం సెలబ్రేషన్స్ చూసాం, చాలా ఆనందంగా జరుపుకున్నారు. ఇదే ఆనందం అందరి కళ్ళల్లో కలకాలం ఉండాలని మనము కోరుకుందాం. కెమెరా పర్సన్ రవీందర్తో హరిత, V6 న్యూస్, హైదరాబాద్. రంగారెడ్డి జిల్లా తలకొండపల్లిలో స్వాతంత్ర వజ్రోత్సవాలు ఘనంగా జరుగుతున్నాయి. ప్రతి ఇంటిపై జాతీయ జెండా ఎగరేయాలన్నారు తలకొండపల్లి ZPTC ఉప్పల వెంకటేష్. ఈ సందర్భంగా తలకొండపల్లిలో 2K రన్ నిర్వహించారు. రన్లో విద్యార్థులు, ఉపాధ్యాయులు, పోలీస్ అధికారులు, ప్రజాప్రతినిధులు పెద్ద సంఖ్యలో పాల్గొన్నారు. తెలంగాణ ఎంసెట్, ఈసెట్ ఫలితాలు విడుదలయ్యాయి. కూకట్పల్లి JNTUలో ఫలితాల్ని మంత్రి సబితా ఇంద్రారెడ్డి విడుదల చేశారు. ఎంసెట్ ఇంజనీరింగ్ స్ట్రీంలో 80.41% విద్యార్థులు ఉత్తీర్ణత సాధించగా, ఎంసెట్ అగ్రికల్చరల్ స్ట్రీమ్ ఎగ్జామ్లో 88.34% మంది విద్యార్థులు ఉత్తీర్ణత సాధించారు. ఈసెట్ ఫలితాల్లో 90.69% విద్యార్థులు ఉత్తీర్ణత సాధించారు. పరీక్ష రాసిన 22.001 మంది విద్యార్థుల్లో 19,953 మంది విద్యార్థులు క్వాలిఫైడ్ అయ్యారు. ఇంజనీరింగ్లో హైదరాబాద్కు చెందిన లక్ష్మీసాయి లోహిత్ రెడ్డి ఫస్ట్ ర్యాంక్ సాధించారు. శ్రీకాకుళానికి చెందిన సాయి దీపిక సెకండ్ ర్యాంక్, గుంటూరుకు చెందిన కార్తికేయ థర్డ్ ర్యాంక్ సాధించారు. ఎంసెట్ అగ్రికల్చరల్ స్ట్రీమ్లో గుంటూరుకు చెందిన నిహా ఫస్ట్ ర్యాంక్ సాధించగా, విశాఖకు చెందిన రోహిత్ సెకండ్ ర్యాంక్, గుంటూరుకు చెందిన తరుణ్ కుమార్ థర్డ్ ర్యాంక్ సాధించినట్లు మంత్రి సబితా ఇంద్రారెడ్డి తెలిపారు. ఫలితాలు సాధించిన విద్యార్థులకు మంత్రి విషెస్ చెప్పారు. సరైన దారులు తీసుకుపోవడానికి వాళ్ళ తల్లిదండ్రులు, పిల్లలు ఎదురు చూస్తున్న ఈ సందర్భంలో ఈరోజు ర్యాంకులు సాధించిన వాళ్ళందరూ కూడా అభినందనలు తెలియజేస్తా ఉన్నాను. 1,72,000 మంది ఎంసెట్ రాయడానికి అప్లై చేసుకున్నా. 1,56,860 మంది ఎంసెట్ ఎగ్జామ్ రాయడం జరిగింది. దాంట్లో అగ్రికల్చర్ మెడికల్ విభాగంలో కూడా 94,000 మంది అప్లై చేస్తే 80,000 మంది ఎగ్జామ్స్ రాయడం జరిగింది. వీళ్ళకి ఎలాంటి ఇబ్బంది లేకుండా ఆన్లైన్లో కండక్ట్ చేస్తున్నప్పుడు టెక్నికల్గా కూడా ఎలాంటి ప్రాబ్లం లేకుండా అన్ని జాగ్రత్తలు తీసుకుంటూ ఎగ్జామ్స్ కండక్ట్ చేయడం జరిగింది. దాదాపుగా 108 సెంటర్స్లలో ఇంజనీరింగ్ స్ట్రీమ్కి 108 సెంటర్స్లలో, అగ్రికల్చర్ స్ట్రీమ్ కోసం 88 సెంటర్స్లలో ఇవి కండక్ట్ చేయడం జరిగింది. ఈ విజయాన్ని సొంతం చేసుకున్న విద్యార్థులకు అందరికీ కూడా శుభాకాంక్షలు తెలియజేస్తూ ఉన్నాను. తొందరలోనే కౌన్సిలింగ్ కూడా స్టార్ట్ చేయబోతాం. ఇంజనీరింగ్ కౌన్సిలింగ్ కూడా మంచి కోర్సును మంచి కాలేజీలను ఎన్నుకొని వారు సక్సెస్ సాధించాలని మరొకసారి కూడా కోరుకుంటూ, ఎక్కడ ఏ కాలేజ్ బాగుంటుంది, ఏ కాలేజీలో అడ్మిషన్ తీసుకోవాలా, ఏది ఎక్కడుంది అని పిల్లలు కూడా ఇబ్బంది పడకుండా ఉండడానికి ఉన్నత విద్యామండలి ఆధ్వర్యంలో ఒక కౌన్సిలింగ్ సెంటర్ కూడా ఏర్పాటు చేయమని కూడా చెప్పడం జరిగింది. అక్కడ ఎంసెట్ కౌన్సిలింగ్ సెంటర్ కూడా ఏర్పాటు చేస్తూ ఉన్నాం. పిల్లలు, స్టూడెంట్స్ అందరూ కూడా దాన్ని ఉపయోగించుకోవచ్చు. టీఎస్ఈ సెట్ సంబంధించి కూడా దాదాపుగా 24,000 మంది అప్లై చేసుకోవడం జరిగింది. దాంట్లో 22,000 మంది అటెండ్ అవ్వడం జరిగింది. దాంట్లో 19,954 అంటే 90.69% పాస్ కావడం జరిగింది. ఇందులో ఉన్న 10,000 సీట్లలో డెఫినెట్గా అందరికీ చాలామందికి ఇంట్రెస్ట్ ఉన్న వాళ్ళకి జాయిన్ కావచ్చు అని తెలియజేసుకుంటూ, దీంట్లో కూడా
ఎలాంటి ఇబ్బంది లేకుండా కూడా కండక్ట్ చేసిన అందరికీ మరొకసారి కంగ్రాచులేషన్స్ చెప్తూ ఎంసెట్ ఇంజనీరింగ్ కౌన్సిలింగ్ స్కెడ్యూల్ విడుదలైంది. సెప్టెంబర్ 6న మొదటి విడత సీట్ల కేటాయింపు ఉంటుందన్నారు అధికారులు. ఈ నెల 21 నుంచి రిజిస్ట్రేషన్, 23 నుంచి సర్టిఫికేట్ వెరిఫికేషన్ ఉంటుందన్నారు. ఈ నెల 23 నుంచి సెప్టెంబర్ 2 వరకు వెబ్ ఆప్షన్స్, సెప్టెంబర్ 6 నుంచి 13 వరకు సెల్ఫ్ రిపోర్టింగ్ చేయాలన్నారు. సెప్టెంబర్ 28 నుంచి రెండో విడత కౌన్సిలింగ్ ఉంటుందన్నారు విద్యాశాఖ అధికారులు. అక్టోబర్ 4న రెండో విడత సీట్ల కేటాయింపు ఉంటుందని చెప్పారు. అక్టోబర్ 4 నుంచి 10 వరకు సీట్లు పొందిన విద్యార్థులు ఆన్లైన్ సెల్ఫ్ రిపోర్టింగ్ చేయాలన్నారు. అక్టోబర్ 11 నుంచి తుది విడత కౌన్సిలింగ్, అక్టోబర్ 17న సీట్ల కేటాయింపు, అక్టోబర్ 20న స్పాట్ అడ్మిషన్స్ జరుగుతాయని తెలిపింది విద్యాశాఖ. పెళ్లిళ్ళు, పేరెంటాలు, ఇంట్లో ఏ సంబరమైనా సరే ఫోటోగ్రాఫర్, వీడియోగ్రాఫర్ ఇంటికొచ్చి ఫోటోలు తీయటం, వీడియోలు షూట్ చేయటం కామన్. కానీ కొంతకాలానికి ఇంటి చుట్టుపక్కల ఫంక్షన్ హాళ్లలో అందమైన లొకేషన్లు చూసి వీడియో తీయించుకునేవారు. కానీ ఇప్పుడు జనం అభిరుచులకు తగ్గట్లుగా షూటింగ్ స్పాట్స్ వెలుస్తున్నాయి. అకేషన్కి తగ్గట్లుగా షూటింగ్ చేసుకునేందుకు చిన్నపాటి సెటప్లతో క్రియేటివ్ ప్లేస్లని అందుబాటులోకి తెస్తున్నారు. ప్రీ వెడ్డింగ్ షూట్స్, బర్త్డేలు, ఇతర ఫంక్షన్లు, అకేషన్ ఏదైనా హైదరాబాద్ సిటీ శివారులో ఇండోర్, అవుట్డోర్ సెటప్స్ రెడీగా ఉంటున్నాయి. అకేషన్ కి తగ్గట్టుగా షూటింగ్ చేసుకోవడానికి సిటీలో క్రియేటివ్ ప్లేసులు అందుబాటులోకి వచ్చాయి. ఫోటోషూట్స్ తో పాటు వీడియోలు, యాడ్స్ తీసుకునేలాగా సెటప్లు, డెకరేషన్లు రెడీ చేస్తున్నారు. సోషల్ మీడియా ఇన్ఫ్లుయెన్సర్ల నుంచి కామన్ పీపుల్ వరకు ఇప్పుడు అందరూ వీటిని ఉపయోగిస్తున్నారు. హైదరాబాద్ శివారు ప్రాంతాల్లో ఎకరం 2 ఎకరాల్లో షూటింగ్ లొకేషన్లు ఏర్పాటవుతున్నాయి. ముందుగా ల్యాండ్ లీజుకు తీసుకుని అందులో రాజ్మహల్, పల్లెటూరు, విల్లాస్ ఇలా డిఫరెంట్ కాన్సెప్ట్లతో థీమ్ రూమ్లను ఏర్పాటు చేస్తున్నారు. ఇండోర్, అవుట్డోర్ సెటప్లు చేస్తున్నారు. అవసరాన్ని బట్టి షూటింగ్ సామాన్లు, డెకరేటివ్ ఐటమ్స్ కూడా రెడీగా ఉంటున్నాయి. దాంతో సిటీ జనం షూటింగ్ అడ్డాలకు క్యూ కడుతున్నారు. ఈ లొకేషన్లను వాడుకునేందుకు ప్రత్యేక ప్యాకేజీలను అందుబాటులో ఉంచారు నిర్వాహకులు. గంటలు, రోజుల చొప్పున వీటిని అద్దెకు ఇస్తున్నారు. షూటింగ్ ప్రైస్ 15,000 రూపాయల నుంచి మొదలవుతుందని నిర్వాహకులు చెబుతున్నారు. ఇక్కడ ఆల్ టైప్స్ ఆఫ్ షూట్స్ జరుగుతాయండి. ప్రీ వెడ్డింగ్ కానీ, బేబీ షూట్స్, ఫ్యామిలీ షూట్స్, యాడ్ షూట్స్, ఫ్యామిలీ షూట్స్ ఎక్కువగా అయితే ప్రీ వెడ్డింగ్, ఇంకా యాడ్ ఏజెన్సీ షూట్స్ జరుగుతాయి. సీజన్ ఉన్నప్పుడు అయితే 30-40 షూట్స్ వరకు జరుగుతాయండి. నాన్ సీజన్లో 20-25 వరకు విల్ హ్యావ్ ఇట్. మాయాబజార్లో ఇండోర్ అండ్ అవుట్డోర్ సెట్స్ డివైడ్ చేశాము. సో ఇండోర్లో 10 సెట్స్ ఉంటాయి, అవుట్డోర్లో 15 సెట్స్ ఉంటాయి. సో టుగెదర్ వీ హ్యావ్ 25 సెట్స్. ఇక్కడ హార్డ్లీ ఛార్జ్ చేస్తామండి. సో 3 అవర్స్ నుంచి స్టార్ట్ అవుతుంది ప్యాకేజ్. సో వాళ్ళు అన్ని సెట్స్ యూస్ చేసుకోవచ్చు, బట్ మేమైతే హార్డ్లీ ఛార్జ్ చేస్తాము. సపరేట్గా క్లయింట్స్కి మేకప్ రూమ్ ఇస్తాము ఫర్ గెటింగ్ రెడీ అండ్ ఇస్ ఎయిర్ కండిషన్. జస్ట్ ఆల్ సెట్స్లో సన్గన్స్ ఉంటాయి అండ్ కూలర్స్ ఉంటాయి. అండ్ మాయాబజార్ ఇస్ వెరీ బ్యూటిఫుల్ ప్లేస్. ఆల్రెడీ ఇక్కడ ఒక యాడ్ షూట్ కూడా చేయడం జరిగింది నేను. అండ్ అక్కడికి వచ్చిన తర్వాత నాకు డిసైడెడ్ ఇక్కడ చాలా చాలా సెట్స్ ఉన్నాయి. అంటే బేసిక్గా ఒక ప్లేస్లోనే డిఫరెంట్ డిఫరెంట్ బ్యాక్గ్రౌండ్స్ దొరకడం చాలా కష్టం అనమాట. సో అలాంటి ప్లేస్ మాయాబజార్. సో అందుకనే అండ్ రెగ్యులర్గా ఎప్పుడు ఇలాంటివి కాకుండా ఎప్పటికప్పుడు సెట్స్ అవన్నీ మారుతుంటాయి అనమాట. సో అందుకనే ఐ ప్రిఫర్ మాయాబజార్. మాయాబజార్, ది డ్రామా ల్యాండ్, షూటింగ్ ప్లేస్, ది ఫోటో గ్యారేజ్, శంషాబాద్ షూటింగ్ హౌస్, లిల్లీపుట్ ల్యాండ్ ఇలా పదుల సంఖ్యలో షూటింగ్ ఈవెంట్ ఏరియాలు సిటీ శివారులో ఉన్నాయి. కొందరు నిర్వాహకులు లొకేషన్ అద్దెకు ఇవ్వడంతో పాటు కాస్ట్యూమ్స్ కూడా ఇస్తున్నారు. ప్రీ వెడ్డింగ్ షూట్స్ నుంచి బేబీ బోర్న్ షూట్స్, బర్త్డేస్ వరకు అన్నిటికీ సరిపడేలా సెటప్లు కూడా ఈ షూటింగ్ ఏరియాల్లో ఉన్నాయి. ప్రీ వెడ్డింగ్, మెటర్నిటీ షూట్, హాఫ్ శారీ ఫంక్షన్, ఫస్ట్ బర్త్డే, సాంగ్ షూట్స్, యాడ్ షూట్స్, చిన్న బడ్జెట్ సినిమాల షూట్స్ జరుగుతున్నాయి. ప్రస్తుతం ఫోటోషూట్స్, వీడియోలు ట్రెండింగ్లో ఉండడంతో మంచి బిజినెస్ నడుస్తోంది. ఈ లొకేషన్లలో నెలకు 30-40 షూట్స్ పైగా జరుగుతున్నట్లు చెబుతున్నారు. మేము ఇచ్చే అడ్వాంటేజ్ ఏంటి అంటే ఒక హాఫ్ డే ఆర్ వన్ డే వాళ్ళు పెట్టుకుని ఇక్కడికి వస్తే అన్నీ కవర్ అయిపోతాయి. అవుట్డోర్లో విలేజ్ సెట్ అంటే అది, బంతిపూల తోట కావాలంటే ఉంది, ఇండోర్ సెట్స్ ఉన్నాయి, ఒకటే చోట బార్ సెటప్ ఉంటుంది, ఒకటే చోట ప్యాలెస్ సెటప్ ఉంటుంది. సో అన్నీ ఒకటేసారి అయిపోతాయి, కంఫర్టబుల్గా చేసుకోవచ్చు. మా దగ్గర స్పెషాలిటీ ఏంటంటే వి థింక్ మేము సీజన్ బట్టి ఆలోచించి దాని ప్రకారం సెట్ చేస్తామన్నమాట. సమ్మర్, వింటర్, రెయినీ ఇలా సీజన్కి తగ్గట్టుగా సెట్స్ని రెడీ చేస్తున్నారు. మోడలింగ్, కమర్షియల్ యాడ్లు కూడా ఒకే చోట షూట్ చేసుకునేలా ఈ లొకేషన్లు ఆకట్టుకుంటున్నాయి.
ఇవి హమారా హైదరాబాద్ అప్డేట్స్. స్టే ట్యూన్డ్ టు వి 6 న్యూస్ యాజ్ ఇట్ ఈస్.